大家听着，李某奉大宋朝廷之命，严缉缉拿两个女钦犯，这母女二人偷盗国宝，伪造潜逃，现已逃到白塔渡，尔等举报有功，赏你铜钗。 举报有功，赏你铜钗。 本官赏罚分明，拾遗不二。走。 是。一个普普通通的河蚌，哎，好像比命还值钱。钱哉，官也。金子，金子，金子。哈哈！大蚌钻进网兜里，各种怪事侪见了。定是客人也开福啊，明天美味一汤。 你疯了？拿我东西乱塞？ 你的东西啊？不就是一个蚌吗？什么了不起的？ 你知道它里面什么吗？ 哼，怎么样？哎，蚌肉呀？哦，总不会有宝贝吧？ 就是有宝贝。 哈哈，哎，你说稻草是金条，哎，我就相信了。哼，粗肚鸡肠。哎，你到底是男人，哎，还是女人啊？啊？ 你是男人，我看你呀，像对盲女。 啊？休要吕洞宾不识好人心，哎，我是要杀给你们吃的呀！ 啊？你要杀我的蚌？你欺负人！ 哼，一个河蚌，杀又怎么样？我偏要杀！ 你欺负人！你欺负人！你欺负人！姐姐，你要与我做主啊！ 哦，你先告状。 怎么回事？ 你去问他。 姐姐，这蚌在我3年间，总算到难不离身，谁知差点被他杀，叫我怎个心是人？这就是你的不对了。 哎呀呀呀呀呀！哎，冤枉啊！哎，我哪里知道他有这么许多花头？ 不管怎样，你欺负客人就是不对，认错。 认错？ 忙走，忙走。 好，好，好，认错就认错。哎，今日认错了。 这还差不多。忙走。 大家听着，李大人奉朝廷之命，严禁接纳两个女亲王，尔等举报有功，常年同罪。 举报有功，常年同。喂，你们可曾看见过高楼上的两个女亲王？母女二人。 哎，对，看见过的。 没有，两个女人能偷盗国宝？哼，真是少见多怪。官府现在白塔峰山下天罗地网，告示上写得明明白白，举报有功，常年同罪。还有，按照大宋刑律，私养珍珠罪同罪，你们可要记住了。 啊。 举报有功，常年同罪。 金子，夜猫子进门不是好事情。哦，令娘商议结语，我看还是早日把他们送走，免得日后惹上麻烦。 送走？ 哎，我看此事还是越早越好。哦，我走了。啊。 哎呀，他们究竟是何许人？我理该寻找将这谜团解，方能够在今天做决断。举报有功，常年同罪。忽然间，腥风血雨雨淋头。只见那通缉大王翘翘首。夫人，夫人，夫人， 娘。 为娘我本想上有结亲成家，受一香如此后，如今棺材进上门啊。啊！无人救济，无路可走，也得走啊。 岂能够连累恩人，更能困此遭罪，无奈我老伴出水。千岁我再去逃生把苦难受。们， 你们想不辞而别，我们也是没有办法呀。 大人，夫人。岂不是我有一个恩好人，你不能患难之交有缘分，但是一人明白事，地上的平生情深，只怕彼此怕他不早与不成有缘。今日我举人离开举到底，谁能把风平浪静再重 好姑娘，既然姐姐说来，我有一事相问。 何事？ 想请你陪同我们去一趟西施殿。 去西施殿？何不再过些日子？ 我等不及了。 好，明日一早，我就陪同你们去西施殿。就是他。娘，我做的冤整整的几年了。 在哪里呀？ 娘， 明月千日，亦孤亦戚。碧水三秋，倾国倾城。 姐姐，我做的冤整整的几年了，我做的冤整整的几年了。姐姐。 夫人，夫人！ 大婶，妹妹， 劝大婶劝大婶莫慌张，劝小妹且安详，自从你们进我家，少时之情已过乡，大婶你我不求成两小妹，两旁与之相，今日里芳心好，真相如真可不把心里藏。大婶你虽然弟妹称红姑，却难改可是清白巧脸庞。夫人你虽然一生男儿装，却难掩婀娜多姿女儿相。我虽然不知你们办何事，却敢说其中必定有冤枉。大婶啊，小妹啊，莫为春姑少见闻，传恶上人分清爽。我既然已将你们收留下，终于亡我，终于亡我，同担当。好君子，非福也。暖我心房。我难忍女子见，面容见阎王。可怜他一铺黄土埋忠骨，撇下妻儿浑茫。从此满天皇榜做解元，做解元。母女俩终成钦犯太师法。风餐露宿度山岗，人间我且不怕，为成父子我扮乱装，为讨观音娘受伤。丈夫恩情长已久，总算不至于进牢房。恩姐呀，我母女其实早想把真情讲，他只怕连累你家要遭祸殃。你家三生去是牺牲，为国父子辈也长，十指不与世难伤，出生十指这样的亲情人人敬，恰似珍珠放光芒。从今后我家就是你们家，白塔坞就是你们的月子场，月子场。我谢你人品如此高风尚。我请你官做官为人儿郎。是这般志同道合何处寻？家里，西方农家里，金城月子城，月子啊城。 姐姐谁叫心甘情，一夜就到天文。谁是谁知山河天堂，不许你呀进。 从来两世出高徒，盼望小妹多子女，待到宝子月成人，再过大理拜先生。 哎呀，昨夜风大浪急，不知道子房怎样了。啊！怎么不见了？ 昨夜风浪吹断了蟒绳，子房肯定掉到河底了。 姐姐，这可怎么办呢？ 妹妹别急，我去把它捞上来。 姐姐，姐姐，你风啊，风浪大，河水深，太冒险了。 顾不得这些了。 哎，哎，姐姐，姐姐，你去不得，姐姐，去不得，姐姐，姐姐。谢谢你娘报应，谢谢你娘报应。姐姐， 夫人，找到了，找到了， 姐姐。 姐姐。 姐姐，你们在干什么？ 莽撞， 莽撞哥， 莽撞哥，你疯了？ 我是疯了。 怪不得东躲西藏，悔不该此番官司。 莽撞哥，你误会了我们。 此刻， 说什么误会了？是分明是恬不知耻，你上官大人说，哎， 当心我！ 拼抢一死， 给我滚！ 滚！滚！莽撞，你这是在做什么呀？ 我倒正要问你，你们想干什么？ 你这对莽女，你这门亲朝不过西门，全家相家从他乃是真心实意求亲，我也是全心全意也本领，为子为面是何等不幸，并未告知任何人。我与你两小无猜将成婚，望你千万莫多心。你何必说得比他还好听？分明是你将莽撞当官。玉蜻蜓，出双入对手挽手，又叫领养为母亲。今日更加不像样，勾肩搭背暗偷情，这桩桩件件足可见。究竟是我多心，还是你变心？你看他，一位错落一个人，却对我无微不至爱深。关键是忘了事情与他商量，终酿成一场误会伤他心。看起来只有对他实情讲，哎呀，话到这边要留三分，他心直口快言造化，我宁受委屈不吐真。当初啊，她是个女声女气小男人，我只与她姐弟亲。说什么姐弟亲，道什么小男人，啥样王中相信你，除非是即刻将他赶出门。 当初，今天有他没有我，有我没有他，你自己选择吧。 看来，今天不管我说什么，你也不会相信了。 不错，望中我寻得半死，又气得半死，不想再见花言巧语了。 你，好，你走吧。 你说什么？ 啊，总有一天，你会明白真相的。你走吧。 好，我走，我走。金子，你听着，既然你不认，休怪我不义。我堂堂七尺男子汉，岂肯忍受夺妻之恨？我要到衙门去告发，为我，为白太傅，也为你。他们私养珍珠，与亲王同罪，我要小字何干？ 哎，老赵，你不能这样，不能这样啊！ 你少来这一套！ 老赵，我实话跟你说吧，夫人她不是男的，是个女的。 哼，我才不信！ 老赵，老赵！一声告发此来好。大河江里，大河江里心苦。只见郎中进衙门，只见官兵抢，只见四旁落车，只见那良家妇女失去落。女的，哎呀呀，可钦可佩。 天下国事关汉室，君臣父子最要紧。 莫为书生空理论，若要巾帼献热忱。 倘若说那母女俩，铁棒钻营把他等。 定保臣子皆平安，斗智斗勇有区分。 好兄弟，你快去找他们。 哎，姐姐，你为何不一同前去？ 官兵因为闻风而来，我必须留下来与他们周旋。 啊，算命！皇天不负苦心人，踏破铁鞋功红江城，却原来青梅隐匿无心道，勾连乡民养子珍。常不知宝珠藏在何处地，还需要明察暗访细找寻，瞒无沙下有私房。李无尘，你就是要你去，也难以露出我手心。铁口人算张半仙，出发算命。 大人。先生，走得吃力煞哉，要算嘛，手骨酸涩，走路嘛，脚骨断掉。大人，这是何苦哦？ 存在。吃得苦中苦，方为人上人。只要找到宝珠，有官有官，要财发财，这点苦算什么？ 先生，青梅藏在哪里？我们不是早就晓得啦？ 说你笨，你还真笨。抓人有什么用？我们要的是字。 字？哼，把人抓来，啪啪啪啪登拷，怕他不中。 一人藏千人寻，区区一只河蚌，随便往那水草里一撒，就像大海里捞针。 那怎么办呢？ 我要叫那纸蚌自己走出来。 自己走出来呀？啊，那蚌壳有脚的呀？有道理了。哦，好像是那窝藏青梅金子的王吉老公。 看他跌跌撞撞，离鸿而出，肯定心中有事。今日之功，也许就在此人身上。 大喜之后路难平，脑筋子细细研究看不清。他二人紧紧相拥，永交情，千不把言辞。吧？请问，那是两个女人。是说令夫人果是亲犯，那她就是个女的。女的？哎，刚才金枝也说，她是个女的。女的？哎呀，她是个女的，金枝才和她拉拉扯扯，亲亲热热，哎，这就是了，这就是了。我就说嘛，金枝不是水性杨花的人啊。孟总啊，孟总，你真是条马女，哎，人家姊妹情谊，你吃的是什么醋啊？孟总真是发了昏，人不清，女扮男装，令不成。纵然他家是亲犯。金枝说得对，如今奸臣当道，亲犯中不许忠良。我且来为父做差除奸隐，快快回家把礼退。怕只怕窝藏亲犯，泼天大祸要临头。报纸要有人，亲人要你，如何走出虎狼路？孟总我总是有些心不平。 吃口人酸张冠西，出牌算命。心神不定，出牌算命。 啊，去去去去去，人家烦都烦死了。哎呀，客官，我看你黑雾罩印堂，铁血贯三根，只能是转身，不能决断。客官，不是山人出言不吉，从面相上看，你三定中两定发生。12个，公公献辞，要好好算一命，看看有无难解之法。你算得准？ 算得准，算得准。那我算他一算。 好。不知客官是要出字还是出牌？ 那就出个字吧。哦，孟字，古语孟中的孟。 客官要出什么？ 出全家的运势。 孟字。哦，这孟字嘛，上面一草头，下面皇，生活也是皇。 怎么讲？草率行事，你一家人不是逃难， 就是身亡。 凶险，凶险，要杀头哉！吓人！别来钱！哼，我一个平头百姓，一不偷，二不抢，逃什么难？杀什么头？瞎三胡四，不争，不争，不争！ 哎，从字上看来，就是这名。你信也好，不信也好，客官自己定夺。不过，只怕祸到临头，悔之晚也。 先生，不知这祸从何而来？ 哦，孟氏家衰，这位孟，孟在婚也，情衰而婚。哦，此祸乃是因衰而起。 你待怎讲？ 你家之祸，钱财所为。 哎呀！一个三四十来想，不与囊中心慌。难道是娘子果真杀他？不信不疑，杀子哉。哦，先生，不知这孟字还有别的意思吗？ 有，有。是否恰能开口讲，一点一滴是两汤，草字头高高翘在上。这上面的还是什么草呢？ 茅草。哎呀，又不是山上哪里的茅草。 当然不是，长在水边的那是 水草。哎呀，一撇一捺，清清爽爽，不是水草。哦，我看，倒像芦苇叶子。 对，是芦苇，哦，是芦苇。芦苇下面有文章，这一点好像是古宝，这个宝啊，乱草之中大声唱。 呀，看起来切口神算非妙计啊，一层层抽丝剥茧，剥得我心发凉。我壮胆再听，往下讲。 一望直通到中央。 什么中央？沙场中央啊！ 哎呀呀呀，哎，你胡说些什么呀？哪来的沙场？分明说的是水中央。 哎，说得对，唱上一遍，直通山中央，要不是做官就是。 奇了，哎，连长长的绳子也都印在这树上啦。 哦，还有一笔，喏，这一正一横。 一正一横，难道，难道， 难道什么？ 难道是那吊在绳上的猫？ 猫？ 王斗。 啊，王斗，你是不是要死？ 哎呀，不对， 这先生气急人气汹汹，神态蛮横，与算命之人大不同。倒有七分像啊，莫非是乔装造访大吉凶？王涛是用，引得我心甘情愿往里送。想到此，一身冷汗，汗毛竖。亏得我话到这边，咽喉咙。不对，这个人我好像在哪里看见过的。啊，金子家中！哎呀，我上当了，我上当了！ 哎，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 让他走吧。快，快带人到这小道之上，在芦苇丛中寻找一根长绳，一根长绳直通湖中，直通湖中。头前吊一网兜，网兜，网兜里面放着一只纸褡，纸褡，那就是我们朝思暮想、寝食难忘的宝贝呀！快去，快回！ 是。 山城是云天雾罩一等雨，狂妄中他乖乖开了口，宝珠今日定到手呀，高官后不须去。 大人！ 宝物可曾到手？ 到手了，到手了！哦，不但宝物到手，还有钱头。 哼，带上来。原来是金子姑娘，你不请自到，倒省得我去找你了。 郎中说得一点不错，我们在芦苇丛中寻找半天，果真在柳树下发现一根长绳，那金子正在那里取下纸褡，当场人赃俱获。郎中他…… 是啊，要不是郎中说出了你们的秘密，我怎么找得到你呢？金子姑娘，把宝贝交出来吧。 农家女有什么宝贝？一个普通的荷褡而已。 不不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 不，荷褡可不普通，里面有至宝。 看来大人什么都知道了。这褡里是中了纸胎，不过…… 那就把纸褡给我吧。拆开它！ 舍不得。 拆！是。 大人，这褡里只有褡条，无有宝珠。 这，哼！定是你使了调包之计，偷梁换柱，里退套金。大大人，小女子可不懂你在说些什么。 好，好，好，你技高一筹，既如此，休怪本大人无礼了。只好先请你到衙门住上几天，让令夫人带上宝珠前来还你。 求亲人瓜不提中也落马。好！熊熊怒火烧胸膛，看头不顾管他的吧。 李宗师， 临死有理听一场。 慢走，我就知道你会来的。今日姑娘不肯说出林家母女的藏身之地，你要好好劝劝她。 休想！ 哼，有请金枝姑娘。 有请金枝姑娘。 金枝， 望祖， 金枝， 望祖， 金枝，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 金枝。 金枝她千呼万唤不离开，望祖我千回万唤怎着来？我知道千错万错是我错，求妹妹千冤万痛多担待。 说什么担待不担待，前世难忘实宽待，一身高发心事定，你何必黄鼠狼再来把鸡背？ 我好悔，我好恨，我是个强女的脾气莫动弹，只为他从不为官。遇事不做三分想，来定定石板子中把乌龟拴。我不该大度和胜负小计差，我不该无端把妹妹吓你猜。我不该呀，青红不分方寸乱，我不该信口开河也引郎出，到如今我还无边悔难。痛肝痛肺痛心肝，开花妹妹快成爱，看在我一错再错都为一个爱字说出尘。你可知他更比他山重重千金。想起了水中珍珠旁，才是那爱字结成的结，结成的结。你看那字中间他身成伤痛不病不起泪暴雨，吐出心血一层啊层，层层映衬珍珠魂。云汉啊，天地精华，去那日月之灵，牺牲成魂一千回，谁顾那日月为开慈母啊情，到头来他笑对刀锋不惜一生，才献出玉质冰镇灿烂国母，人间星星，人间星星。姐姐，我错了，我错了。夫人妹妹，夫人妹妹。 我的宝，我的宝。 在这里，子房在这里呢。 雪峰哥。 哎。夫人妹妹，夫人妹妹。 雪峰哥。 唉。妹妹啊。妹妹你也把字纸红颜笔记，煞有诗泪一行，今后生活成平子里，怎不叫秋风心中情。妹妹呀，多怪我那莽撞的哥哥不知礼，招来了国家鹰犬百般追逼将你擒。恨只恨秋风未能把兄长来，重重规矩恢复情。今日里弟弟阿哥来不及，深深夜里吐心意。哦，妹妹呀，你莫伤情，休狂气。患难中有我秋风苦相依，愿受你受下我书，心思你受向我定。女兄夫人妹妹。妹妹，你身体不适，你就躲在这里，我去把他们引开。 秋风哥。 放心，这里的路我熟，记住，千万不能出声，千万，千万。 秋风哥。找他乡愁。多亏了姐姐从前来收留，才知珠宝在身，珠宝在身到底归了你，忙中发我是成真，为了你金枝冒死都去看，为了你我冰清女儿早些说，为了你欺负我，应当不成了我这谁。心中挂着心事。多少人把多少磨难来承受。可是你无声无息不开口，不知我却是日头中以为一纸婚姻是好事，却为何，却为何，却为何输的输，上的上，贫的贫，丑的丑，贫的贫，丑的丑，叫花连遭风雨中。想到此，心头疼痛，层层紧。只觉得气胸膛，受了。知道你一定会来的。娘娘，这包子是你的花生么？ 啊，是属于今晚的宁静，是山川灵气的花生，是爱与血的结晶。 爱与血的结晶。 这宝珠乃是万珠之母，它将孕育出千千万万颗美丽的珍珠。千千万万，千千万万，千千万万。 一家人都团聚了嘛。哼，金枝姑娘，听说珍珠是把蚌放在网里，吊在水里养成的。 你要做什么？ 哼，我要把它放在网里，吊在水里，养它个10天半月，看能不能养出珍珠来。 傻子，我与你拼了！ 你做事，规矩家有长，我是一家之主，要杀要剐你从我来。其实，只要你交出林家母女，交出稀世宝珠， 呸！